โอ้ ปลาดุกไง ฮะ ฮะ เดี๋ยว จอ เดี๋ยว จอ เอ้า ระวัง สวัสดีครับ สวัสดีครับ พี่น้องป้องปายสุขุสุขคนครับ มื้อนี้แลงนี้ครับ พร้อมกับหนุ่มโจครับพี่น้อง รายงานตัวเนี่ยค่ะ สวัสดีครับ โจครับ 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 ลองเบิ่งครับ บ่าวโจมื้อนี้สิมาน้อง อันนี้เดียวกัน ปุ้ยครับ ปุ้ยจูผัก จังได๋ก็เบิ่งกันเรื่อยๆครับพี่น้อง เบิ่งกันยาวๆฮอด 3 ทุ่ม 4 ทุ่มแล้วพี่น้อง มื้อนี้จักสิได้บ่ได้ จักสิมาน้องหมานไก่แม่ไข่ขากินแล้วพี่น้องเอ้ย ก้อยเด็ก บ่มีตัวใหม่ ก้อยเด็ก หลานก็ได้ ไป ลองเบิ่งครับพี่น้อง มื้อนี้สิพาพี่พาน้องครับ มาใส่เบ็ดลองเบิ่งครับ สวัสดีจ้า ปุ๋ยอีสานบ้านดงน้อยจ้า ไปเฮา มันสิค่ำก่อน ลองเบิ่ง ได้บ่ มาแบบนี้ ไป ลุ้นกันเด้อพี่น้อง สิได้บ่ได้ มาแบบนี้ บักดุ้งเลย หลังแรกเด้อพี่น้อง โอ้โห หลาใส่เบ็ดป้อมติ ใส่เบ็ดป้อม เบ็ดปลาไหล เสียงยุงนะพี่น้อง วึง วึง บรรยากาศยามมื้อแลงจ้ะ เสียงเขียดฮ้อง ตะเว็นกำลังสิตกดิน ตกแล้วล่ะพี่น้อง ก็สิวางซั่น มืดแล้ว อ่ะ งั้นสิเป็นผู้ถือเบ็ดให้ผู้ ซอยกันคนละไม้ละมือพี่น้อง จั่งแล้วง่าย แล้วเฮาใส่แล้วเฮาสิยำจักเทื่อหนึ่งเนาะล่ะ จั่งเมียเนาะ มาเด็ดนะ อ่ะ เอ้า นี่ตัว เนี่ยอะไร อะไรเนี่ย เออ แมงกะบี้หลายแท้ พุ้นน่ะ น้องคือสิบ่เห็นดอก กลางค่ำกลางคืนจะว่าแม่วันศิลป์แยงให้เบิ่งวิวอีหยังวะติ วิวป่าเขานี่ล่ะพี่น้อง ไปเบิ่งหลังนี่เด้อ เป็นหยังล่ะ เป็นจั่งใด มาถึงแท้ การันตีโดย อส พี่น้อง อส ยอดมาจากเมื่อคืน แม่นหยังบุล่ะ อส อาสาสมัครรักษาพิทักษ์ความปลอดภัย อาศัยเมีย อส ยอดมาจากอาศัย นี่ปลาไหลนี่ เอ้า ถือว่าที่ เอาแม่นอีหลีปุ้ย คือถือไว้แท้ นี่ปลาไหล ปลาไหล บ่ทันตาย บ่ทันตาย โอ้ ถืออีหลี ถืออีหลีพี่น้อง แม่นบ่ล่ะ แม่น แม่นมันตัวนั่นน่ะ โอ๊ย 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 เอาสิ เอาสิ ไว้ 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 เอาสิ มันจะออก อันนี้ ปลาไหล ปลาไหลจับ เอา ก็สิได้ ปลาไหลจับ เลย พี่น้อง เฮ้ย เพิ่ง เพิ่ง ลุ้นกัน มันหลุดติ โอ้ย มันอาจสิถืออีกตัวหนึ่งก็ได้ แม่นบ่โจ แม่นบ่นี่ มันเห็นจังเดียว มันถึงนิดเดียว เอามันได้เด้อล่ะ เอาขึ้นโน่นเลยโจ เห็นปะ เห็นปะ จับไปแม่น จับแม่น โอ้ย มันก็อีเสืออยู่เหรอ ปะโถ เป็นได้เนาะ อย่าแต่เป่าว่าได้ เอาใส่ถุงก่อน เป่าว่าได้ อย่าแต่เป่าว่าได้ ใส่ถุงนี่เดี๋ยวนะ จับหัวอยู่ แม่นแล้วจับหัว พี่น้องเอ้ย มาแล้วเฮา โอ้โห โต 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 อุ๊ย อุ๊ย โต กุ๊บ เอามา เอามาใส่ เฮ้ย พี่น้อง มันในเขา โต เห็นบ่ ทุลักทุเลแน่เด้อพี่น้องเอ้ย ได้แล้ววันนี้ มันตัวนี้บาดนี่ แม่นบ่ แม่น ตัวเดียวกันนะ ตัวเดียวกันนะ นี่ละ อันเดียวกันน่ะล่ะ ตัวนี้จะไปแย่งไปแขนเขาบ่ ไปแย่งอยู่ ไปดึงได้บ่เอาตัวเอ้ย ตัวนี้ล่ะล่ะ มันหลุดน่ะ ปุ้ยว่า ระวังแม่ล่ะ มันดึงทีเดียว ซื้อพี่จังอ่ะ เนี่ยตัวนี้ มันเหมือนดึงตะกอด มันดึงให้ เอ้า ตัว เนี่ยเลย าดกันติ มันเข้าฮูบ่ ได้ละ อุ้ย ตัวว่าหั่นละ เดี๋ยวอย่าเพิ่งนะ มันสิ ของนี่สินี่ นี่มากำดงเห็ดอะ มันดึงแฮงเด้อ ปลาโจย ระวังเด้อล่ะ ดี ดึงหญ้านี่ขึ้นเป็นโจ เออ ดึงขึ้นได้ก่อน ของเกี่ยวอะไรก็ได้ มันสั่น ถือว่าจะเงิด เนาะ ระวัง ระวัง ค่อยๆ ไป พี่น้องอุ่นช่วยกันเด้อ แม่นตัวนั่นล่ะ แม่นบ่ แม่นตัวนั่นล่ะ แม่นตัวนี้แหละ มันเขาก็หลุด มันไม่เกี่ยว ท่านพ่อเฮาอัน มันเห็น ไอ้ปุ้ย ท่านพ่อเฮาอัน มายามงวดนั่น มันวินไว มันตายไวเนาะ มันถืกเร็ว มันถืกเร็ว โอ้ ยังปอเดิน ตกลง ตัวนี้แม่นบ่ล่ะ ผีทั้งพ่อผี อ๋อ มันเป็นคนอีกอยู่ติ อ๋อ ยิน เดี๋ยวนะ ย่างนี่ ตัวนี้ละพี่น้อง เนี่ย ตัวแรกแฮงหมานเฮา ตัวส่ำนี่ละปลาไหล ก็ได้ปุ๋ยแมงปอแดงคืองามแท้ สู่ผู้ชายว่าได้ ติดปลาไหลเซ่ โอ้ย อยากอายหลานแน่ แม่นหยังล่ะ ดึงลงไป ต้มจุ่ม แม่ม มันไปคักขนาด ขอไปเงินหลานเนี่ยค่ะ เป็นจังได๋ล่ะ ไปดึงเลย ตายไปเตี้ย ฮะ ไปหอดพุ่น วิน ค่อยๆ เบาๆ ใจเย็น ซ้ายขวา ขวาซ้าย นี่ละ เฮ้ย ตัวมา มันจะเป็นกำลังอยากเอาปลาอยู่ มัน วินวะ วินติ โอ้ย เสียดาย โอ้ย วินไว้เถอะ เฮ้ย ไปหันซะก่อนเด้อ เดี๋ยวโทรมา เอายังอยู่ มันหางลากไป เอาเงี้ยเก่าหั่นละ เงี้ยเก่าหั่นละ เงี้ยเก่าเยอะหลาย ปลา ปลา ปลาติละ ไปเฮา เดี๋ยวจังมายาม จังมายามกันเด้อจ้ะ ในห้องท้องว่าจะตัวหนึ่ง เออ เบ็ดเฮาก็ยังอยู่ เอาล่ะเทื่อ ขี้ไก่เดือนหมด เดี๋ยวไปหาขี้ไก่เดือนตื่มอีกกันพี่น้อง ยามมายาม อีกเป็นรุ่นพุ่นละ ยังเบิ่งกันนะจ้ะเด้อ ลุ้นกันครับพี่น้อง มาเนี่ย ตอนแรกๆ ครับ ตอนเฮาใส่แล้วอัน ได้ตัวหนึ่งเนาะ ฮะ ว่าแม่นเต่า เต่าก็ยังอยู่พ่อมันดอกอะ มันอยู่ข้างหน้าล่ะ มายามเบ็ดมาชมบัวพี่น้อง บัวถืกกันน้ำหมอก งามเด้แหละเนาะ เสียงตุ้มตุ้มพี่น้อง มาลุ้นกันเด้อบัดนี้ สิได้หรือบ่ได้ เป็นไงล่ะ ดึงอยู่ติ วิน ทางนี้เด้พุ้ย ยังอยู่ ยังอยู่ วินเอาเงี้ยมา เอาเงี้ยมา เห็นปะ โอ้ ปลาดุกไง ฮะ ฮะ เดี๋ยวเด้อจอ เดี๋ยวเด้อ เดี๋ยวเด้อจอ เอ้า สิอยู่บ่ล่ะ เอาขึ้นมาแม่ละ ปลาดุกไง ปลาดุกไง เกี่ยวบ่ มันสิหลุดเด้ จอ ระวัง อุ้ย โอ้ย พี่น้อง เดี๋ยวเด้อ เดี๋ยวเด้อ จอ จอ ระวังละ ใกล้สิหลุดแล้ว พี่น้อง นี่ เอ้ย ไอ้ปุ้ยเอาถุงมาเฮา ได้แล้ว ดุกไง ตัวแรกแหกหมานเฮาพี่น้อง ดุกไง ดุกไง โอ้โห โห โห ตัวนี้ตัวเยอะ กินไหมวะ ง่ายๆ คือ โอ้ เป็นน้ำปูใส่ เนี่ย ข่อยใส่เด้อทางนี้ เลย ข่อยเป็นผู้ใส่เอง อ่ะ เอาตัวยกขึ้น โอ้ เอา ยกขึ้นสูงแล้วมันสิหลุดได้เลย บ่ได้แหบมันเด้ เอาลงต่ำๆ ระวังเด้อล่ะ ระวังเด้อ มันบ่ได้เรียกเด้ว่า อส. บ่ อส. บ่ว่าได้อาศัยเมีย อสอซื่อ ๆ ตบหูรัดกันนี่จ้อย เป็นหยังคือออกยากแท้ติ ตัวแรก โอ้ ยามอันเจ้าว่าสิเบิดหลัง สู่หลัง ได้ตัวเดียว มีมุมได้ใส่บ่ คือบ่เนี่ย ได้ใส่อยู่มุม ได้ใส่อยู่ มันหังนั่นแหละจัว บ่ถืก มันบ่ถืก อันยับของไม้เนี่ยล่ะ หังว่าหม่องเก่าเลยติ มันสิบ่ถืกกินกันติจัว ทางนี้ก็มีเด้อ มีอยู่ มันบ่บ่อน ตัวใหญ่อยู่ดอก ไปป่น โอ้ย มันป่นได้ติ ตัวใหญ่ปานนี้ต้องลาบเอา ใส่น้ำหลายๆ เนาะล่ะ ไปเบิ่งทางพุ่น เดี๋ยวเบ็ดป้อม พอดีเด้อ นี่แหละพี่น้อง ได้ปลาดุกตัวเดียว ตัวใหญ่อยู่ เดี๋ยวถ้าเบิ่งมื้ออื่นเช้าลุ้นกันอีก ไป เอา วางตอนเฮาใส่เฮาได้ปลาไหลตัวหนึ่ง วันนี้มายามได้อีกตัวหนึ่งจ้า ตัวใหญ่ ใหญ่ๆ เป่งๆ บักใหญ่เลย ไป มื้ออื่นเช้าพ้อกันจ้า